అండ్ పల్లు కూడా థ్రెడ్ వీవింగ్ తో మొత్తం పల్లు ఉంటుంది బ్లౌజ్ వచ్చేసి ఇదేనా సేమ్ ఉంటుంది ఓకే దీనికి ఏ టైప్ పల్లు ఇచ్చినారు సారీస్ డిఫరెంట్ గా బోర్డర్ అట్లా ఇచ్చినారు దీనికి బ్లౌజ్ కి వరకు ఏ టైప్ ఇచ్చినారు దీనికి కలర్ మెస్ ఏ టైప్ సారీ డిఫరెంట్ గా వెరైటీస్ ఉంది చూడండి అట్లాంటి బోర్డర్ డిఫరెంట్ గా ఇచ్చినారు మినా బోర్డర్ కాలి కాపర్ టైప్ లో ఇచ్చినారు ఏడను సాఫ్ట్ సిల్క్ లాగా డిఫరెంట్ గా వెరైటీస్ ఇచ్చినారు దీనికి పల్లుకు డిఫరెంట్ గా కాంట్రాస్ట్ గా ఇచ్చినారు చాలా బెస్ట్ వెరైటీస్ ఉంది దీనికి అట్లాంటి ఇచ్చినారు ఓన్లీ ప్లేన్ గా ఇచ్చినారు దీనికి కలర్ మెస్ డిఫరెంట్ గా ఇచ్చినారు సిల్వర్ బోర్డర్ ఇచ్చినారు సిల్వర్ మంచిగా రన్నింగ్ ఉంది ఇది పల్లు డిఫరెంట్ గా అట్లాంటి ఇచ్చినారు ఏడను డిఫరెంట్ గా వెరైటీస్ ఉంది చూడండి అట్లా పల్లు డిఫరెంట్ ఇచ్చినారు फॉलोअर साइज़ को डिफरेंट वैरायटीज इच्छा चूँगी सिल्वर डिफरेंट वैरायटीज इच्छा सिल्वर डिफरेंट बॉर्डर डिफरेंट कड्डी बॉर्डर इच्छा चूँगी दी कि बॉर्डर डिफरेंट इच्छा दी ब्लाउज सेपरेट विचिन दी कलर मैचिंग अलग अलग ए टाइप कलर मैचिंग इच्छा चूँगी सूपर नट को वैरायटीज डिफरेंट वैरायटीज इच्छा पल्लू को डिफरेंट वैरायटीज इच्छा जरी बॉर्डर इच्छा सिल्वर ब्लाउज डिफरेंट वैरायटीज इच्छा ए टाइप पल्लू अट्ला सारीस इच्छा ऑलओवर దీనికి లటకన డిఫరెంట్ గా వెరైటీస్ ఇచ్చినారు చూడండి సారీస్ కూడా ఆల్ ఓవర్ డిఫరెంట్ గా ఎట్లాంటి ఇచ్చినారు చూడండి బోర్డర్ డిఫరెంట్ గా వెరైటీస్ ఇచ్చినారు చూడండి దీని కలర్ మ్యాచింగ్ చూడాలా కలర్ మ్యాచింగ్ కూడా చూడండి హాయ్ హలో ఎవరీవన్ నేను మీ బాను వెల్కమ్ టు హైదరాబాద్ అమ్మాయి ఛానల్ सो ई रोज मल्ल मैं वैसा राज्यलक्ष्मी टेक्सटाइल्स इंडिया प्राइवेट लिमिटेड फर्स्ट ब्रांच की सो मन की दसरा वेबी दसरा सदर्भंग चाल वेरईटी वचै सो एपू चूसे वेरईटी क्या एपू चूड़ी क्रोत वेरईटी वीडियो चूप्चोना सो मन की वीडियो लाइन का वस्तू उ प्रति वीडियो चूँगी मन की तक प्रेज़ो मैं फैंसी सारी कलेक्शन चूपा अंड मोस्ट रिक्वेस्टेड वीडियो पट्ट सारी चूप्चमान सो पट्ट सारी वीडियो मे मुझे राबोदी तक रेंजो सो मैं मारजि वेसको सेल्चे तगट मन की कलेक्न अभी षेर से अंड रीसेलर्स इंका स्टार्टी मन की दसरा वेबी विनायक चवती अंक षापिंग स्टार्ट मन की मैं वैरायटीज़ अभी दुकता है सो इन मन फर्स्ट ब्रांच वे मन की सेवन फ्लोर्स उ ब्रांच अरेंजार अन्नी रकल सारी कलेक्शन वो मैचिंग ऐटम्स अंत सारी पेटिकोट सारी फॉल्स फैब्रिक्स इलांट दुकता है वो ड्रेस मेटीरियल्स उठाई अंड अदर टू ब्रांचेस वाटो इंका अदर किड्स वेयर्स कुर्तीस इलांटी दुकता है मोस्टली नुना किंद स्क्रोलिंग डीटेल्स इच्छेस्तान काबी सो लेंथी अब डीटेल्स अंडे टोटल होलसेल बिजनेस प्लान चेयरकने वाले तक विजिट मन की एन रकल वेरईटी उसे सारीस वेरईटी कहीं दाई अन्नी कलेक्शन मत मत वेरईटी तो रीजनबल प्राइस उन्ट मदीना दर पारकिंग फैसिलिटी की चाला कष्ट इकड़ मन की फोर व्हीलर टू व्हीलर की पारकिंग फैसिलिटी अंतका डिस्ट्रिक्ट नीचे वे वाली की फुड फैसिलिटी का वी अंड मन वेट चेयटा की वेटिंग रूम अला मन की उठाई सो इंकोटे मन की वीडियो कॉल फैसिलिटी उ नीन चूप्चे कलेक्शन पर्चे चेयरेंटे स्क्रीन षाटी वीडियो कंपे नंबर्स की पंपे वाली ट्रांसपोर्टार लेको कलेक्न चूड़ी अंटे वीडियो काल से इंका कलेक्न चूपार हेल्प नंबर्स ए सैक्न की आ सैक्न नंबर्स नीचे सो मन मिनिमम 10,000 बिल चेयाली ऑनलाइन मन ट्रांसपोर्ट चेयाली अनुकुंटे कनका इकड़क वस्ते मी इष्टम वन सेट कूडा तीसुकोवच्चु बट ए तीसुकुना सेट वाइज तीसुकोवाली पट्टु सारीस अयिते मनं सेलेक्ट चेसुकोनी बल्क गा तीसुकोवाल्सि उंटुंदि मरि इंका आलस्यं चेयकुंडा इप्पुडु वच्चिनटुवंटि कलेक्शन्स अयिते चूसिद्दां पदंडि ఈ రోజు వీడియోలో మనం చూడబోతున్నాము లో రేంజ్ ఫ్యాన్సీ సారీ కలెక్షన్స్ సో మంచి మంచి లేటెస్ట్ కలెక్షన్స్ అయితే షేర్ చేస్తాము సతీష్ భయ్యా ఏ ప్రైస్ రేంజ్ నుంచి చూపించబోతున్నాము 325 లని స్టార్టింగ్ చేస్తాను ఓకే టోటల్ వెరైటీ అలగ్ అలగ్ వెరైటీస్ చూపిస్తాను టోటల్ ఈ దసరా స్పెషల్ ఫ్యాన్సీ వెరైటీస్ మన దగ్గర చాలా వచ్చింది ఇంకా ఢిల్లీ కంటిన్యూ వస్తుంది ఉంది పోతుంది ఢిల్లీ న్యూ వెరైటీ స్టాక్ వస్తుంది మన దగ్గర 325 రూపాయస్ పడుతుంది సారీస్ వన్ సారీ 325 రూపాయస్ పడుతుంది ఇదంటే సిల్వర్ డిఫరెంట్ వెరైటీస్ ఇచ్చారు सिल्वर डिफरेंट बॉर्डर डिफरेंट कड्डी बॉर्डर इच्छा चूँगी एटे पल्लू डिफरेंट वैरायटीज इच्छा चूँगी अट्ला पल्लू डिफरेंट अट्ला टाइप इच्छा दी सिल्वर ब्लाउज डिफरेंट वैरायटीज इच्छा 325 ओनली 325 रूपये की वन पीस रेट पड़ती
దీనికి కలర్ మ్యాచింగ్ చూడాలా, కలర్ మ్యాచింగ్ కూడా చాలా ఉంది చూడండి. ఇదేదో కలర్ మ్యాచింగ్ డిఫరెంట్ వెరైటీస్ ఇచ్చినారు చూడండి. ఇదేదో కలర్ షార్ట్ చూడండి, అలగ వెరైటీస్ వస్తున్నాయి చూడండి, అట్లాంటి ఇచ్చినారు. ఇది బోర్డర్ కూడా డిఫరెంట్ వెరైటీస్ ఇచ్చినారు, కలర్ మ్యాచింగ్ కూడా అలగలగ ఇచ్చినారు. ఇదేదో కలర్ మ్యాచింగ్ ఇచ్చినారు. 325 రూపీస్ వన్ పీస్ రేట్ ఉంది. 325 రూపీస్ ఓన్లీ, 325 రూపాయలకి వన్ పీస్ పడుతుంది. ఫైవ్ కలర్ మ్యాచింగ్ వస్తుంది. ఫైవ్ పీస్ కంపల్సరీ షర్ట్ వైజ్ తీసుకోవాలా, సింగిల్ పీస్ రాదు. ఓన్లీ షాప్లో అమ్మడం వాళ్ళకి ఇస్తాను, ఇంటిలో అమ్మతో వాళ్ళకి ఇస్తాను, సింగిల్ పీస్ పర్సనల్గా లేదు. 325 వన్ పీస్ రేట్, కంపల్సరీ ఫైవ్ పీస్ షర్ట్ వైజ్ తీసుకోవాలి. దీనిలో డిజైన్స్ ఉన్నాయా? ఇంకా డిజైన్స్, ఇంకా కలర్ షార్ట్, ఇంకా వెరైటీ కూడా చాలా ఉంది. ఓకే, డిఫరెంట్ వెరైటీస్ ఉంది, డిఫరెంట్ ఉంది, డిఫరెంట్ వెరైటీస్ ఉంది చూడండి. ఓన్లీ డిఫరెంట్గా ఇచ్చినారు, ఇక్కడ డిఫరెంట్ వెరైటీస్, డిఫరెంట్ ఇచ్చినారు చూడండి. బ్లౌజ్ కూడా డిఫరెంట్ వెరైటీస్ ఇచ్చినారు చూడండి, ఎట్లాంటి బ్లౌజ్ ఇచ్చినారు. దీని కలర్ మ్యాచింగ్ చూడండి, ఎట్లాంటి డిఫరెంట్ ఇచ్చినారు చూడండి. మొత్తం ఫ్లోరల్ ప్రింట్ వస్తుంది, కాంట్రాస్ట్ సాటిన్ బోర్డర్ ఉంటుంది, సారీ అంతా జెరీ లైన్స్ ఉంటాయి. రేట్ ఉంది, జీఎస్టీ రేట్ పడుతుంది, 400 విత్ జీఎస్టీ పడుతుంది. వన్ సారీ 400 పడుతుంది, కంపల్సరీ ఫోర్ పీస్ సెట్ వైజ్ తీసుకోవాలి. ఓకే చూడండి, డిఫరెంట్ గా సిల్వర్ బోర్డర్ ఇచ్చినారు, బ్రోకర్ ఇచ్చినారు ఆల్ ఓవర్ సారీస్ కి. సో మనకి పట్టు స్టైల్ బోర్డర్ వస్తుంది, కంచి స్టైల్, మొత్తం కూడా మనకి సెల్ఫ్ వీవింగ్ ఉంది. బ్రోక్ మనం ఇది అంటాం కదా ఎంబోస్డ్, సో అలా ఉంటుంది. అండ్ పళ్ళు కూడా థ్రెడ్ వీవింగ్ తో మొత్తం పళ్ళు ఉంటుంది. బ్లౌజ్ వచ్చేసి ఇదేనా? సేమ్ ఉంటుంది. ఓకే, ఫైవ్ కలర్ మ్యాచింగ్ ఇచ్చినారు, ఫైవ్ పీస్ కంపల్సరీ షర్ట్ వైజ్ తీసుకోవాలా. రేట్ ఉంది 450 రూపాయలు, 450 రూపీస్. బట్ బాగుంది ఈ బార్డర్ తో మనకి ఈ శారీ, అంటే చాలా సాఫ్ట్ కూడా ఉంది. సో వీటికి కూడా మంచి మార్జిన్ వేసుకోవచ్చు, ఎందుకంటే బాగుంది శారీ. డిఫరెంట్ వెరైటీస్ ఉంది, సిల్వర్ ఇప్పుడు రన్నింగ్ ఉంది. 450 రూపాయలకి వన్ పీస్ పడుతుంది. టీషర్ట్ డిఫరెంట్ ఇచ్చినారు, కడ్డీ బార్డర్ ఫ్యాన్సీ టైప్ జరీ బార్డర్ ఇచ్చినారు, జరీ ఆల్ ఓవర్ డిఫరెంట్ వెరైటీస్ ఇచ్చినారు. ఇటువైపు సిల్వర్ పళ్ళు ఇచ్చినారు, సిల్వర్ పళ్ళు డిఫరెంట్ ఇచ్చినారు, సిల్వర్ బ్లౌజ్ ఇచ్చినారు. ఇటువైపు బ్లౌజ్ డిఫరెంట్ వెరైటీస్ ఇచ్చినారు. వీళ్ళు కలర్ మ్యాచింగ్ చూడాలా, కలర్ మ్యాచింగ్ కూడా చూడండి, డిఫరెంట్ గా ఇచ్చినారు. ఫైవ్ కలర్ మ్యాచింగ్ ఇచ్చినారు, ఫైవ్ పీస్ కంపల్సరీ షర్ట్ వైజ్ తీసుకోవాలా. రేట్ ఉంది 650 రూపాయలు, 650 విత్ జీఎస్టీ రేట్, 650 రూపీస్. బాగుంది, ఒక డిజైన్ ఫైవ్ కలర్ మ్యాచింగ్ అలగలకి వస్తుంది, కంపల్సరీ ఫైవ్ పీస్ షర్ట్ వైజ్ తీసుకోవాలా, సింగిల్ పీస్ రాదు. చూడండి డిఫరెంట్ గా లిల్ కలర్ ఉంది, లిల్ డిఫరెంట్ గా వెరైటీస్ ఇచ్చినారు. ఇది పళ్ళు ఎట్లాంటి కాంట్రాస్ట్ ఇచ్చినారు, దీనికి కాంట్రాస్ట్ బ్లౌజ్ ఇచ్చినారు. సారీ చూడాలా, సారీ సైడ్ డిఫరెంట్ వెరైటీస్ ఇచ్చినారు. ఆరెంజ్ ఉంటుంది, ఆరెంజ్ అండ్ పింక్ కలర్ థ్రెడ్ అన్నమాట. బోర్డర్ కూడా పింక్ స్మాల్ బోర్డర్. ఈ టైప్ లో ఫోర్ కలర్ మ్యాచింగ్ ఇచ్చినారు, ఫోర్ పీస్ కంపల్సరీ సైడ్ వైజ్ తీసుకోవాలి, సింగిల్ పీస్ రాదు. దీనికి పళ్ళు కూడా దట్టుకొని ఇచ్చినారు, 550 రూపాయలు విత్ జీఎస్టీ, 550 రూపీస్, 550 రూపీస్ వన్ పీస్ పడుతుంది. కంపల్సరీ ఫోర్ పీస్ సెట్ వైజ్ తీసుకోవాలి. చూడండి డిఫరెంట్ వెరైటీస్ ఉంది, డిఫరెంట్ గా ఉన్నాయి, డిఫరెంట్ గా ఎట్లాంటి ఇచ్చినారు. ఇది పళ్ళు కూడా డిఫరెంట్ గా గ్రాండ్ గా ఇచ్చినారు, 45 టైప్ ఇచ్చినారు. దీనికి బ్లౌజ్ కూడా డిఫరెంట్ గా కాంట్రాస్ట్ కి ఇచ్చినారు, కాంట్రాస్ట్ బోర్డర్ ఇప్పుడు రన్నింగ్ ఉంది, బోర్డర్ కూడా కాంట్రాస్ట్ ఏ టైప్ డిఫరెంట్ గా ఇచ్చినారు. సారీస్ ఆర్డర్ ఏ టైప్ ఇచ్చినారు. దీనికి కలర్ మ్యాచింగ్ చూడండి, కలర్ మ్యాచింగ్ ఫోర్ కలర్ మ్యాచింగ్ ఇచ్చినారు. 695 విత్ జీఎస్టీ రేట్ పడుతుంది, 695 రూపీస్ పడుతుంది. కంపల్సరీ ఫోర్ పీస్ షర్ట్ వైజ్ తీసుకోవాలా. ఆల్ ఇండియా సప్లై ఉంది మన షాప్ ది. ఇటైప్ చూడండి డిఫరెంట్ గా వెరైటీస్ ఉంది, వివింగ్ ఆల్ ఓవర్ డిఫరెంట్ గా ఇచ్చినారు, విత్ బుట్ట డిఫరెంట్ గా ఆల్ ఓవర్ ఇచ్చినారు, బుట్ట ఆల్ ఓవర్ ఇచ్చినారు, పలుకు డిఫరెంట్ గా ఎట్లాంటి కాంట్రాస్ట్ కి ఇచ్చినారు. ఆల్ ఓవర్ సారీ చూడాలి, ఆల్ ఓవర్ సారీ ఏటైప్ డిఫరెంట్ వెరైటీ ఇచ్చినారు. విత్ జీఎస్టీ 450 రూపాయలు పడుతుంది, వన్ పీస్ 450 రూపీస్ రేట్ పడుతుంది. ఏటైప్ కలర్ మ్యాచింగ్ చూడండి, బోర్డర్ కాంట్రాస్ట్ కూడా, బోర్డర్ కూడా డిఫరెంట్ గా వెరైటీస్ ఇచ్చినారు. చాలా మంచి వెరైటీస్ ఉంది, 450 రూపాయలు విత్ జీఎస్టీ, 450 రూపీస్ రేట్ ఉంది. చాలా బాగుంది, మనకి రిచ్ గా కనిపిస్తుంది, కాస్ట్లీగా, కలర్స్ కూడా మంచి కలర్స్, ఓన్లీ 450 రూపీస్ మాత్రమే. పళ్ళు డిఫరెంట్ గా వెరైటీస్ ఫ్యాన్సీ టైప్ ఇచ్చినారు, దీనికి పళ్ళు కూడా డిఫరెంట్ గా వెరైటీస్ ఇచ్చినారు, లట్కన్ టైప్ లో ఇచ్చినారు, సూపర్ వెరైటీస్ డిఫరెంట్ గా వెరైటీస్ ఇచ్చినారు. దీనికి బ్లౌజ్ కూడా డిఫరెంట్ గా వెరైటీస్ ఏ టైప్ ఇచ్చినారు, ఆల్ ఓవర్ బ్లౌజ్ డిఫరెంట్ గా కాంట్రాస్ట్ ఇచ్చినారు. సారీస్ చూడాలా, సారీస్ కూడా డిఫరెంట్ గా వెరైటీస్ చూడండి, ఏ టైప్ ఇచ్చినారు. ఆల్ ఓవర్ మీనాకారి బోర్డర్ ఇచ్చినారు, కలర్ మ్యాచింగ్ చూడండి, ఫోర్ కలర్ మ్యాచింగ్ ఇచ్చినారు, సిల్వర్ బుట్ట ఇచ్చినారు, ఆల్ ఓవర్ కిందకి అట్లా గోల్డెన్ టైప్ ఇచ్చినారు, గోల్డెన్ బోర్డర్ ఇచ్చినారు. ఒక డిజైన్కి ఫోర్ కలర్ మ్యాచింగ్ ఇచ్చినారు, ఫోర్ పీస్ కంపల్సరీ షర్ట్ వైజ్ తీసుకోవాలి. ఇవి రేట్ ఉంది 685 జీఎస్టీ రేట్, 685 రూపాయలు వన్ పీస్ రేట్ ఉంది. ఓకే, చాలా సాఫ్ట్ ఉంది, సాఫ్ట్ కోట. ఇటే చూడండి 585 రేట్ పడుతుంది, 585 రూపాయలు వన్ పీస్ కి రేట్ పడుతుంది. ఆల్ ఓవర్ సారీస్ డిఫరెంట్ గా అట్లాంటి ఇచ్చినారు చూడండి, దీనికి సారీస్ ఏడైతే ఆల్ ఓవర్ సారీస్ డిఫరెంట్ గా ఇచ్చినారు. దీనికి పళ్ళు కూడా డిఫరెంట్ గా అట్లాంటి సీపిల్ టైప్ లో ఇచ్చినారు, డిఫరెంట్ గా వెరైటీస్ ఉంది. దీనిలో కలర్ మ్యాచింగ్ చూడాలా, కలర్ మ్యాచింగ్ కూడా చూడండి, ఏడైతే కలర్ మ్యాచింగ్ ఇచ్చినారు, ఫోర్ కలర్ మ్యాచింగ్ వస్తుంది, ఫోర్ పీస్ కంపల్సరీ షర్ట్ వైజ్ తీసుకోవాలి. ఏడైతే చూడండి సిల్వర్ బుల్లా, సిల్వర్ బోర్డర్ ఇచ్చినారు, సిల్వర్ లో విత్ మెరట్ డిఫరెంట్ గా వెరైటీస్ ఇచ్చినారు, విత్ లట్కన్ ఇచ్చినారు, సిల్వర్ బ్లౌజ్, వైట్ బ్లౌజ్ డిఫరెంట్ గా, బ్లౌజ్ కూడా డిఫరెంట్ గా వెరైటీస్ ఇచ్చినారు. పళ్ళు కూడా ఆల్ ఓవర్ కాంట్రాస్ట్ గా మిరర్ ఇచ్చినారు, ఆల్ ఓవర్ విత్ మిరర్ ఇచ్చినారు. దీనికి బ్లౌజ్ కూడా డిఫరెంట్ గా వెరైటీస్ ఇచ్చినారు. సారీ చూడాలా, సారీస్ కంప్లీట్ గా ఏడైతే సిల్వర్ బోర్డర్ ఇచ్చినారు చూడండి. దీనికి కలర్ మ్యాచింగ్ చూడాలా, కలర్ మ్యాచింగ్ ఏడైతే ఫోర్ కలర్ మ్యాచింగ్ ఇచ్చినారు, ఫోర్ పీస్ కంపల్సరీ షర్ట్ వైజ్ తీసుకోవాలి, సింగిల్ పీస్ అయితే రాదు.
విత్ మిర్రర్ డిఫరెంట్ గా కాంట్రాస్ట్ సిల్వర్ బోర్డర్ ఇచ్చినారు, సిల్వర్ బ్లౌజ్ ఇచ్చినారు. రేట్ ఉంది 580 రూపాయలు. 580 రూపాయలు. 580 రూపీస్ వన్ పీస్ రేట్ పడుతుంది. కంపల్సరీ 5 పీస్ సెట్ వైస్ తీసుకోవాలా, సింగిల్ పీస్ అయితే రాదు. లిలిన్ క్లాత్ విత్ మిర్రర్ విత్ స్టోన్ ఇచ్చినారు, సిల్వర్ బోర్డర్ ఇచ్చినారు. డిఫరెంట్ గా పళ్ళు కూడా చూడండి, చాలా గ్రాండ్ గా పార్టీ వేర్ టైప్ ఇచ్చినారు. ఓల్డ్ ఓవర్ మిర్రర్ పళ్ళు ఇచ్చినారు. దీనికి కిందకి బోర్డర్ డిఫరెంట్ గా ఇచ్చినారు. దీనికి బ్లౌజ్ సెపరేట్ గా విడిగా ఇచ్చినారు. దీనికి కలర్ మ్యాచింగ్ అలగ్ అలగ్ ఏ టైప్ కలర్ మ్యాచింగ్ ఇచ్చినారు చూడండి. దీనికి బ్లౌజ్ కూడా అలగ్ అలగ్ ఇచ్చినారు. ఇవి రేట్ ఉంది 430 విత్ జీఎస్టీ. 430 రూపీస్ వన్ పీస్. ఎస్, మొత్తం కూడా మనకి చూడొచ్చు ఒక 8 టు 10 ఇంచెస్ వరకు కూడా మొత్తం మిర్రర్ వర్క్ ఉంటుంది. బ్లౌజ్ కూడా మనకి చాలా బాగుంది. ఇక్కడ డిజైన్ డిఫరెంట్ గా వెరైటీస్ ఉంది. పళ్ళు కూడా డిఫరెంట్ గా ఇచ్చినారు. ఆల్ ఓవర్ ప్రింటెడ్ ఇచ్చినారు. దీనికి బ్లౌజ్ ప్లెయిన్ గా ఎల్లో కలర్ ఇచ్చినారు. దీనికి కలర్ మ్యాచింగ్ చూడాలి, కలర్ మ్యాచింగ్ చూడండి. 4 కలర్ మ్యాచింగ్ ఇచ్చినారు. 4 విత్ కంపల్సరీ షర్ట్ వైస్ తీసుకోవాలా. 435 విత్ జీఎస్టీ రేట్ పడుతుంది. 435 రూపాయలు వన్ పీస్ పడుతుంది. ఏ టైప్ లో కలర్ మ్యాచింగ్ ఇచ్చినారు, కంపల్సరీ షర్ట్ వైస్ తీసుకోవాలా. 435 విత్ జీఎస్టీ. బాగుంది. సాఫ్ట్ బోర్డర్ ఇచ్చినారు, సిల్వర్ బోర్డర్ ఇచ్చినారు. ఈ టైప్ లో మంచిగా ఇప్పుడు రన్నింగ్ ఉంది. ఈ టైప్ లో మంచి రన్నింగ్ ఉంది స్పెషల్ గా. ఓకే, ఇక్కడ చూడండి సిల్వర్ ఇచ్చినారు. సిల్వర్ లో వైట్ ఓన్లీ, వైట్ కాంబినేషన్ డిఫరెంట్ గా ఇచ్చినారు. విత్ మిర్రర్ విత్ స్టోన్ ఇచ్చినారు. ఓన్లీ ఫ్లవర్స్ కలర్ మిర్రర్ ఇచ్చినారు. ఆల్ ఓవర్ మిర్రర్ ఇచ్చినారు. బాగుంది సారీ. ఆర్గంజా ఇది డిఫరెంట్ గా ఇచ్చినారు. ఇంతకు ముందు చూసింది లెనిన్, ఇది ఆర్గంజా. ఆర్గంజా డిఫరెంట్ గా వెరైటీ ఇచ్చినారు. కంచి బోర్డర్ ఏడేళ్ళు బోర్డర్ కూడా డిఫరెంట్ గా వెరైటీ ఇచ్చినారు. ఆల్ ఓవర్ విత్ మిర్రర్ డిఫరెంట్ గా ఇచ్చినారు. సారీస్ కంప్లీట్ గా చూడాలా, ఏడేళ్ళు చూడండి అట్లాంటివి ఇచ్చినారు. విత్ మిర్రర్ కాంటాక్ట్ ఆల్ ఓవర్ ఇచ్చినారు. కింద ఫుల్ మిర్రర్ ఇచ్చినారు. దీనికి కాంబినేషన్ అలగ్ అలగ్ ఇచ్చినారు. ఏడేళ్ళు వైట్ లే ఆల్ ఓవర్ కాంబినేషన్ ఇచ్చినారు. బ్లూ కలర్ మెరూన్ కలర్ ఇట్లా డిఫరెంట్ వెరైటీస్ ఇచ్చినారు. రేట్ ఉంది 580 రూపాయలు వన్ పీస్ రేట్ ఉంది. ఇది ఓన్లీ వైట్ కాంబినేషన్ వస్తుంది. అలగ్ అలగ్ ఫ్లవర్స్ ఏడేళ్ళు రేస్ పళ్ళు డిఫరెంట్ గా అట్లాంటి సారీస్ ఇచ్చినారు. ఆల్ ఓవర్ సీక్వెన్స్ వరకు ఇచ్చినారు. డిఫరెంట్ గా వెరైటీస్ ఉంది. డిఫరెంట్ గా ఏ టైప్ లో వెరైటీస్ ఇచ్చినారు. ఆల్ ఓవర్ సీక్వెన్స్ ఇచ్చినారు. దీని కలర్ మ్యాచింగ్ డిజైన్ కలర్ మ్యాచింగ్ అట్లాంటి చూడండి. అలగ్ అలగ్ కలర్ మ్యాచింగ్ ఇచ్చినారు. కంపల్సరీ షర్ట్ వైస్ తీసుకోవాలా, సింగిల్ పీస్ రాదు. ఈ టైప్ లో కలర్ మ్యాచింగ్ కాంబినేషన్ చూడండి. రేట్ ఉంది 900 విత్ జీఎస్టీ. 900 విత్ జీఎస్టీ. ఎందుకంటే మొత్తం కూడా కాంబినేషన్, yes, మొత్తం సీక్వెన్స్ అండ్ థ్రెడ్ వర్క్ వస్తుంది. ఫుల్ సీక్వెన్స్ అందుకని. ఇటైస్ చూడండి, డిఫరెంట్ గా వెరైటీస్ ఉంది. ఎట్లాంటి ఆల్ ఓవర్ సారీస్ ఇచ్చినారు. రెస్ట్ పళ్ళు డిఫరెంట్ గా వెరైటీస్ ఇచ్చినారు. రెస్ట్ పళ్ళు డిఫరెంట్ వెరైటీస్, ఏ టైప్ డిఫరెంట్ గా ఇచ్చినారు చూడండి. పళ్ళు కూడా చాలా గ్రాండ్ గా ఇచ్చినారు, పార్టీ వేర్ ఇచ్చినారు. దీనికి బ్లౌజ్ కూడా బ్రాకెట్ ఆల్ ఓవర్ ఇచ్చినారు. సారీస్ ఆల్ ఓవర్ ఏ టైప్ ఇచ్చినారు. దీని కలర్ మ్యాచింగ్ చూడాలి, కలర్ మ్యాచింగ్ కూడా చూడండి అట్లాంటి ఇచ్చినారు. ఈ టైప్ లో కలర్ మ్యాచింగ్ ఇచ్చినారు. చాలా మంచి వెరైటీస్ ఉంది. 950 విత్ జీఎస్టీ రేట్. 950 రూపీస్. మల్టీ కలర్ బూటీ ఉంటుంది అండ్ బోర్డర్ కూడా మంచి కంచి స్టైల్ బోర్డర్. పైన సైడ్ కూడా మనకి మంచి బోర్డర్ ఉంటుంది. చాలా సాఫ్ట్ ఉంది. సాఫ్టీ ఆర్గంజా వెరైటీస్ ఇటైప్ చూడండి. సోలో డిఫరెంట్ వెరైటీస్ ఇచ్చినారు. ఓలో డిఫరెంట్ వెరైటీస్ ఎట్లా ఇచ్చినారు చూడండి. ఓలో పళ్ళు డిఫరెంట్ గ్రాండ్ గా ఇచ్చినారు. దీని బ్లౌజ్ డిఫరెంట్ గా ఇచ్చినారు. సారీస్ కూడా ఓలో డిఫరెంట్ గా ఎట్లా ఇచ్చినారు చూడండి. బోర్డర్ డిఫరెంట్ వెరైటీస్ ఇచ్చినారు చూడండి. ఇది కలర్ మ్యాచింగ్ చూడాలా, కలర్ మ్యాచింగ్ కూడా చూడండి. చాలా ఫుల్ వెరైటీస్ ఇచ్చినారు. డిఫరెంట్ వెరైటీస్ ఉంది చూడండి. ఏ టైప్ లో కలర్ మ్యాచింగ్ చూడండి ఎట్లా ఇచ్చినారు. 5 కలర్ మ్యాచింగ్, 5 పీస్ కంపల్సరీ షర్ట్ వైస్ తీసుకోవాలా. 785 విత్ జీఎస్టీ రేట్. 785 రూపాయలు. ఇటైస్ చూడండి, డిఫరెంట్ వెరైటీస్ ఉంది. డిఫరెంట్ గా ఎట్లాంటి ఓలో డిఫరెంట్ వెరైటీస్ ఇచ్చినారు. ఓలో ఏ టైప్ ఇచ్చినారు చూడండి. ఫ్యాన్సీ జాబ్ ఇచ్చినారు. ఇటైప్ రోలింగ్ డిఫరెంట్ వెరైటీస్ ఇచ్చినారు. కిందకి బోర్డర్ కి సీక్వెన్స్ టైప్ లో ఇచ్చినారు. సిల్వర్ బోర్డర్ లైట్ వెయిట్ ఆర్గంజా సబూరి మోడల్. ఇలా కలర్ మ్యాచింగ్ చూడాలా, కలర్ మ్యాచింగ్ కూడా చూడండి ఎట్లాంటి ఇచ్చినారు. ఇటైప్ కలర్ మ్యాచింగ్ ఉంది టోటల్ చూడండి ఎట్లా ఇచ్చినారు. రేట్ ఉంది విత్ జీఎస్టీ 400. ఓన్లీ 400. ఓన్లీ 400 వన్ పీస్ కి రేట్ ఉంది. ఇటైప్ కలర్ మ్యాచింగ్ టోటల్ అలగ్ అలగ్ ఉంది చూడండి. ఇది సిల్వర్ బోర్డర్ డిఫరెంట్ డిఫరెంట్ ఇచ్చినారు విత్ జీఎస్టీ 400. ఇటైప్ చూడండి, డిఫరెంట్ వెరైటీస్ ఉంది. డిఫరెంట్ గా ఏ టైప్ లో అట్లా ఇచ్చినారు. దీనికి పళ్ళు కూడా డిఫరెంట్ వెరైటీస్ ఇచ్చినారు. దీనికి ఏ టైప్ లో పళ్ళు ఇచ్చినారు. సారీస్ డిఫరెంట్ గా బోర్డర్ అట్లా ఇచ్చినారు. దీనికి బ్లౌజ్ కి వరకు ఏ టైప్ ఇచ్చినారు. దీనికి కలర్ మ్యాచింగ్ చూడాలా, కలర్ మ్యాచింగ్ కూడా అలాగే ఇచ్చినారు. దీనికి బ్లౌజ్ టోటల్ దానికి ఏ టైప్ డిఫరెంట్ డిఫరెంట్ వెరైటీ వెరైటీ ఇచ్చినారు చూడండి. ఏ టైప్ లో బ్లౌజ్ పీస్ అట్లాంటి ఇచ్చినారు. సారీస్ ఆల్ ఓవర్ ఎట్లాంటి ఇచ్చినారు. 440 విత్ జీఎస్టీ. 440 రూపాయలు విత్ జీఎస్టీ రేట్. మళ్ళీ జీఎస్టీ సెపరేట్ గా ఏం లేదు. 685 రూపీస్ వన్ పీస్ రేట్ పడుతుంది. 685 అట్లాంటి ఆల్ ఓవర్ సారీస్ ఇచ్చినారు. ఇటైప్ కలర్ మ్యాచింగ్ చూడాలా, కలర్ మ్యాచింగ్ 4 కలర్ మ్యాచింగ్ ఇచ్చినారు. 4 పీస్ కంపల్సరీ షర్ట్ వైస్ తీసుకోవాలి. అట్లాంటి కలర్ షర్ట్ ఇచ్చినారు. కంపల్సరీ 4 పీస్ షర్ట్, 685 విత్ జీఎస్టీ రేట్. కంపల్సరీ 4 పీస్ షర్ట్ వైస్ తీసుకోవాలి. చాలా మంచి వెరైటీస్ ఉంది. ఫుల్ గ్రైండింగ్ ఉంది. ఏ టైప్ చూడండి, సూపర్ నెట్ కోటా సారీస్ ఉంది. సూపర్ నెట్ కోటాలో వెరైటీస్ ఉంది. డిఫరెంట్ వెరైటీస్ ఏ టైప్ ఇచ్చినారు. పళ్ళు కూడా డిఫరెంట్ వెరైటీస్ ఇచ్చినారు. 4 కలర్ మ్యాచింగ్ ఇచ్చినారు. 4 పీస్ కంపల్సరీ షర్ట్ వైస్ తీసుకోవాలి. కిందకి చిన్న జరీ లైన్స్ బోర్డర్ ఇచ్చినారు. జెరీ లైన్స్ బోర్డర్ డిఫరెంట్ వెరైటీస్ ఉంది. ఇటైప్ లో 4 కలర్ మ్యాచింగ్ ఉంది. 4 పీస్ కంపల్సరీ షర్ట్ వైస్ తీసుకోవాలి. సింగిల్ పీస్ రాదు. 425 విత్ జీఎస్టీ రేట్.
425 రూపాయలు వన్ పీస్ రేట్ ఉంది. దీనికి పళ్ళుకు బ్లౌజ్కు డిఫరెంట్గా ఎట్లాంటి ఇచ్చినారు చూడండి. ఇది పళ్ళుకు డిఫరెంట్గా ఏడాది సెలవు డిఫరెంట్గా ఇచ్చినారు. ఏడాలే పళ్ళు అట్లాంటి శారీస్ ఇచ్చినారు ఓలరు. దీనికి లట్కంకు డిఫరెంట్గా వెరైటీస్ ఇచ్చినారు చూడండి. దీనికి కలర్ మ్యాచింగ్ చూడాలా, కలర్ మ్యాచింగ్ చూడండి, అట్లాంటి ఇచ్చినారు డిఫరెంట్ వెరైటీస్ ఉంది. 450 పీస్ చేసి రేట్ పడుతుంది, 450 రూపీస్, 450 రూపాయలకి వన్ పీస్ రేట్ పడుతుంది. ఇడేలు ఫోర్ కలర్ మ్యాచింగ్ ఉంది, ఫోర్ పీస్ కంపల్సరీ. టిష్యూ ఇది సాఫ్ట్ టిష్యూ, టిష్యూ సారీస్ ఇడే చూడండి. డిఫరెంట్ వెరైటీస్ ఉంది, ఆల్ ఓవర్ సారీస్ ఉంది. సాఫ్ట్ సిల్క్ లాక్ డిఫరెంట్ వెరైటీస్ ఇచ్చినారు. ఆల్ ఓవర్ డిఫరెంట్ వెరైటీస్ ఇడేలు ఉంది. ఇడేలు సాఫ్ట్ సిల్క్ లాక్ డిఫరెంట్ వెరైటీస్ ఇచ్చినారు. దీనికి పలుకు డిఫరెంట్ గా కాంట్రాస్ట్ గా ఇచ్చినారు. ఆల్ ఓవర్ సారీస్ ఇడేలు ఆల్ ఓవర్ ఇచ్చినారు చూడండి. డిఫరెంట్ వెరైటీస్ ఉంది. దీనికి కలర్ మ్యాచింగ్ చూడాలా, కలర్ మ్యాచింగ్ కూడా చాలా ఉంది. ఇడేలు ఆల్ ఓవర్ సారీస్ బిగ్ బోర్డర్ చాలా మెజర్ క్లాత్ లో డిఫరెంట్ వెరైటీస్ ఇస్తున్నారు చూడండి. 450 పిచ్ చేసి రేట్, వన్ పీస్ కి 450 రూపాయలు రేట్ పడుతుంది. ఏడేపే కలర్ మ్యాచింగ్ అలగ్ అలగ్ ఇచ్చినారు. 450 పిచ్ చేసి రేట్ ఇదే చూడండి. డిఫరెంట్ వెరైటీస్ ఉంది, ఆల్ ఓవర్ జరి బోర్డర్ ఇచ్చినారు. సిల్వర్ బ్లౌజ్ డిఫరెంట్ వెరైటీస్ ఇచ్చినారు. దీని కలర్ మ్యాచింగ్ కూడా డిఫరెంట్ వెరైటీస్ ఇస్తున్నారు. ఏడేపే కలర్ మ్యాచింగ్ చూడండి, ఫ్రంట్ ఫ్లవర్స్ ఇచ్చినారు. ఏడే ఫుల్ ఫుల్ లెక్కల మంచిగా రన్నింగ్ ఉంది, డిఫరెంట్ వెరైటీస్ రన్నింగ్ ఉంది. ఏడేపే కలర్ మ్యాచింగ్ కూడా డిఫరెంట్ వెరైటీస్ ఉంది చూడండి. అట్లా ఫ్లవర్ డిఫరెంట్ రన్నింగ్ ఉంది. ఇదైతే కలర్ మ్యాచింగ్ కూడా చాలా బెస్ట్ వెరైటీస్ ఉంది. 635 పీస్ జిఎస్టి రేట్, 635 రూపాయలు వన్ తీసుకే రేట్ ఉంది. కంపల్సరీ 5 పీస్ సెట్ వైజ్ తీసుకోవాలి. డిఫరెంట్గా అట్లాంటి వెరైటీస్ ఇచ్చినారు. దీనికి పళ్ళుకు డిఫరెంట్గా వెరైటీస్ ఇచ్చినారు. చాలా బెస్ట్ వెరైటీస్ ఉంది. దీనికి అట్లాంటి ఇచ్చినారు, ఓన్లీ ప్లెయిన్గా ఇచ్చినారు. దీనికి కలర్ మ్యాచింగ్ డిఫరెంట్గా ఇచ్చినారు. కిందకి బోర్డర్ ఓన్లీ ఫ్లవర్స్ టైప్లో ఇచ్చినారు. ఇటైపు ఫ్లవర్స్ టైప్లో డిఫరెంట్గా వెరైటీస్ ఇచ్చినారు. బోర్డర్ మ్యాచింగ్ కూడా డిఫరెంట్గా వెరైటీస్ ఇచ్చినారు. ఏడైతే కలర్ మ్యాచింగ్ ఇచ్చినారు చూడండి, డిఫరెంట్ వెరైటీస్ ఉంది. ఫోర్ కలర్ మ్యాచింగ్ వస్తుంది, ఫోర్ పీస్ కంపల్సరీ సెట్ వైజ్ తీసుకోవాలి. 650 పీస్ జిఎస్టీ రేట్ పడుతుంది, 650 రూపాయలు. ఏడైతే కలర్ మ్యాచింగ్ ఉంది చూడండి, 650 పీస్ జిఎస్టీ రేట్. డిఫరెంట్ వెరైటీస్ ఉంది, ఓన్లీ వైట్ కాంబినేషన్ వస్తుంది. వైట్ కాంబినేషన్ ఓన్లీ ఫ్లవర్స్ కలర్ మ్యాచింగ్ అలాగే వస్తుంది. ఏడైతే డిఫరెంట్ వెరైటీస్ ఉంది చూడండి. అట్లా పళ్ళు డిఫరెంట్ ఇచ్చినారు. ఫాలోవర్ సారీస్ కూడా డిఫరెంట్ వెరైటీస్ ఇచ్చినారు చూడండి. దీనికి కలర్ మ్యాచింగ్ చూడాలా, కలర్ మ్యాచింగ్ కూడా చూడండి ఎట్లాంటి ఇచ్చినారు. ఏడైతే వెరైటీస్ ఇచ్చినారు చూడండి, విత్ జిఎస్టీ 600 రేట్ పడుతుంది. కంపల్సరీ ఎట్లాంటి 450 వస్తుంది, 450 సెట్ అయితే తీసుకోవాలి. 650 రూపీస్ వన్ పీస్కి రేట్ ఉంది. ఇది ఆర్గంజా డిఫరెంట్ వెరైటీస్ ఉంది, ఓన్లీ ప్లెయిన్గా ఇచ్చినారు. ప్లెయిన్లో డిఫరెంట్గా బార్డర్ ఇచ్చినారు, సిల్వర్ బార్డర్ ఇచ్చినారు. సిల్వర్ మంచిగా రన్నింగ్ ఉంది. ఇది పళ్ళు డిఫరెంట్గా ఎట్లాంటి ఇచ్చినారు. దీనికి బ్లౌజ్ పళ్ళు ఏటైతే ఇచ్చినారు, దీనికి బ్లౌజ్ అట్లాంటి గ్రీన్ కలర్ ఇచ్చినారు. బార్డర్ ఏం కలర్ ఉంది అట్లాంటి బ్లౌజ్ ఇచ్చినారు. శారీస్ ఏడాలో బోర్డర్ ఇచ్చినారు చూడండి. దీనికి కలర్ మ్యాచింగ్ చూడాలా, కలర్ మ్యాచింగ్ కూడా చూడండి. ఏడాపి ఓన్లీ ప్లెయిన్గా ఇప్పుడు మంచిగా రన్నింగ్ ఉంది. ఏడాపి సూపర్ రన్నింగ్ ఉంది. ఇది 550 రూపాయలు ఫిక్స్ చేసి రేటు, 550 రూపీస్కి వన్ పీస్ రేట్ పడుతుంది. ఫోర్ కలర్ మ్యాచింగ్ ఇచ్చినారు, ఫోర్ పీస్ కంపల్సరీ షర్ట్ వైజ్ తీసుకోవాలి. ఇంటర్ చూడండి, డిఫరెంట్గా వెరైటీస్ ఉంది. డిఫరెంట్గా ఓలర్ డిఫరెంట్గా ఎట్లాంటి ఇచ్చినారు, చాలా మంచి వెరైటీస్ ఇచ్చినారు. దీనికి బ్లౌజ్ కూడా డిఫరెంట్గా ఎట్లాంటి ఇచ్చినారు. ఇది పళ్ళు ఏ టైప్ పళ్ళు ఎట్లాంటి ఇచ్చినారు చూడండి. దీనికి బ్లౌజ్ చూడాలా, బ్లౌజ్ ఎట్లాంటి మిన్నాకారి ఓలర్ ఇచ్చినారు. సారీస్ కంప్లీట్గా చూడాలా, సారీస్ ఏ టైప్ ఇచ్చినారు చూడండి. చాలా మంచి వెరైటీస్ ఉంది, 48 సారీస్ ఉంది. ఏ టైప్ కలర్ మ్యాచింగ్ డిఫరెంట్గా వెరైటీస్ ఇచ్చినారు. కలర్ మ్యాచింగ్ కూడా డిఫరెంట్గా ఇచ్చినారు. 780 పీస్ జిఎస్టీ రేట్, 780 రూపాయలకి వన్ పీస్ రేట్ పడుతుంది. ఏడాది ఫోర్ కలర్ మ్యాచింగ్ ఇచ్చినారు, ఫోర్ పీస్ కంపల్సరీ సెట్ అయితే తీసుకోవాలి. అట్లాంటి కలర్ మ్యాచింగ్ డిఫరెంట్ వెరైటీస్ ఇచ్చినారు, సాఫ్ట్ ఉంది. ఏడాది చూడండి, డిఫరెంట్ వెరైటీస్ ఉంది. టోటల్ గా స్పెషల్ చాలా బాగుంది సారీ కూడా. ఏడాది సారీ డిఫరెంట్ వెరైటీస్ ఉంది చూడండి. అట్లాంటి బార్డర్ డిఫరెంట్ గా ఇచ్చినారు. మినా బార్డర్ కాపర్ టైప్ లో ఇచ్చినారు, కాపర్ బార్డర్ ఇచ్చినారు. ఓన్లీ వైట్ అట్లా బ్లౌజ్ బాంద్రీ మోడల్ ఇచ్చినారు. బాంద్రీ ఏ టైప్ కలర్ మ్యాచింగ్ అలగ కలర్ మ్యాచింగ్ ఇచ్చినారు. కాపర్లో ఏ టైప్ ఎప్పుడు మంచిగా రన్నింగ్ ఉంది. దసరా స్పెషల్ ఫుల్ వెరైటీస్ వచ్చింది. ఈ టైప్ కలర్ మ్యాచింగ్ ఇచ్చినారు. 900 పీస్ జిఎస్టీ రేట్, 900 రూపీస్ మాత్రమే, బట్ చాలా బాగుంది. కాపర్ దసరా ఖరీదీ అందరు కస్టమర్ రావేసి ఫుల్ వెరైటీ వచ్చింది. మన దగ్గర ఓల్డ్ వెరైటీ వచ్చింది. మీరు అట్లా ఏం ఆలోచించేది, ఇప్పుడు దసరా కొత్త వస్తుంది, ఇప్పుడు స్టాక్ వచ్చింది, మన దగ్గర డైలీ వస్తుంది, ఉంది డైలీ పోతుంది. మీరు షాప్ లో వచ్చి పర్చేస్ చేసుకొచ్చి డైలీ న్యూ న్యూ వెరైటీ వస్తుంది, ఉంది మన దగ్గర. చాలా స్టాక్ అయితే వచ్చింది, చాలా వెరైటీస్ ఉన్నాయి. సో కస్టమర్స్ ఇంకా ఇప్పుడు స్టార్ట్ అయిపోతారు, సో వెరైటీస్ అయిపోతూనే ఉంటాయి. కాబట్టి వీడియో రిలీజ్ అవ్వగానే మీరు ఇమీడియట్గా పర్చేస్ చేస్తేనే మనకి డిజైన్స్ అనేవి దొరుకుతాయి. సో వీడియో అయితే మీ అందరికీ నచ్చింది అనుకుంటున్నాను. నచ్చితే మాత్రం లైక్ చేయండి, ఎవరికైతే యూజ్ అవుతుందో వాళ్ళే కూడా మర్చిపోకుండా షేర్ చేసేయండి. కొత్త వాళ్ళు ఉన్న మన ఛానల్ ఫస్ట్ టైం చూస్తున్నట్టయితే కనుక ఒకసారి నా వీడియో చూడండి, మీకు యూజ్ అవుతాయి, జెన్యూన్ అనిపిస్తేనే సబ్స్క్రైబ్ చేసుకొని పక్కన బెల్ని కూడా యాక్టివేట్ చేసుకోండి. సతీష్ భయ్యా థ్యాంక్ యూ సో మచ్ మంచి కలెక్షన్ షేర్ చేసినందుకు. థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్ తత్తబాబాయ్ టేక్.